善導大師嘅故事。善導大師出生於隋大業9年，俗姓朱，安徽四州人。大師嘅幼年時代，隋煬帝3次親征高麗失敗，各地紛紛爆發戰爭，隋朝好快就要滅亡。11歲時，大師目睹世間疾苦，出離塵寰嘅道心自然萌發，於是遠拜山東密州嘅明聖法師落髮出家。明聖法師係三論中嘅宗師級人物，佢好愛惜呢位氣宇不凡嘅小朋友，為之取名為善導，悉心指導其研習《法華經》、《維摩詰經》等大乘經典。一次偶然嘅機緣，大師睇到一幅西方變相圖，即係描繪阿彌陀佛極樂世界美妙勝景嘅畫。大師睇得心馳神往，悠然生發咗願生極樂之志。大師於20歲時受具足戒，成為咗一名正式嘅比丘。隨後，大師周遊寰宇，尋師訪道，苦苦追尋往生極樂之法。有一次，大師同一個名叫妙開嘅僧人一齊研讀《觀無量壽經》，知道可以通過觀賞阿彌陀佛同極樂世界嘅莊嚴嚟達成往生極樂嘅心願。於是，大師喺23歲時嚟到長安附近嘅終南山悟真寺，寺入面清幽靜嘅環境非常適合靜修。大師依照觀經嘅觀賞方法，經過數年嘅精勤用功，證得咗觀佛三昧，能夠喺深妙嘅定境之中遍覽極樂世界，如同睇眼前之物，歷歷分明。20多歲就能夠在無人指導嘅情況下，心證觀佛三昧，大師呢一個成就，可謂前無古人，後無來者。呢個就不難理解，點解律宗嘅開山祖師道宣律師會將比自己細17歲嘅善導大師寫入《續高僧傳》入面。雖然已證得三昧，但大師並未因此自滿，仍在孜孜不倦嘅探求有關淨土嘅教義。29歲嗰年，聽人講起道綽大師在山西騁州園宗寺弘宣觀經心意，於是欣然前往。道綽大師德望好高，係當時研習淨土教理最透徹嘅高僧，一生講解觀經200篇，廣勸弟子念佛往生極樂淨土。著有《安樂集》2卷，成續咗龍樹、天親、曇鸞一脈嘅純正淨土思想，為之後淨土宗嘅建立打下咗基礎。已經80高齡嘅道綽大師見到善導大師之後，大為歡喜，將自己畢生心得傾囊相授，對善導大師思想體系嘅建立產生咗極其深遠嘅影響。經過道綽大師嘅講解，善導大師明白咗往生極樂嘅方法，唔單止淨係在心入面觀賞，仲可以口中稱念阿彌陀佛嘅名號。前者難，後者易，而且只要專念名號，仰靠阿彌陀佛嘅大願業力，任何人都100%往生。4年之後，道綽大師往生，善導大師返回悟真寺。同年，玄奘大師自天竺取經返到長安，佛教嘅興盛與日俱增。但係佛經內容浩如煙海，一般人都只能望洋興嘆，而修行法門更係有84000之多，該從邊度入手，成為咗困擾修行者嘅一大難題。佛教傳入中國之後，經過數百年嘅摸索，隋唐時期由國宗祖師創建咗大乘8大宗派，為大眾提供咗8套成熟嘅理論體系同修持方法。
八宗之一嘅淨土宗，即係善導大師創建嘅淨土法門。由於修行方式同其他法門完全唔同，自古以來就廣遭誤解，各家眾說紛紜，廣大行人冇統一嘅標準。鑒於咁樣嘅情況，善導大師返到悟真寺以後，寫下咗啟定古今嘅《觀經四帖疏》，提出咗本願清明、凡夫入報、平生業成、現生不退等思想，將阿彌陀佛嘅本願和盤托出，對有關淨土嘅諸多爭議，俾出咗權威性嘅解釋。喺呢個之後，善導大師長期往返於京郊悟真寺與長安城之間，於京城嘅光明寺、慈恩寺、實際寺等各大寺院大弘法化。3年時間，感得長安城滿城斷獄，出現咗家家觀世音、戶戶阿彌陀嘅盛況，真正將佛法融入到咗普通百姓嘅生活之中。大師唔單止弘法效果顯著，個人嘅修持亦十分精嚴。每次進入佛堂便恭敬合掌，跪喺佛前，一心稱念佛號，一直念到聲盡力竭先至停落嚟。大師證得咗觀佛三昧之後，又證得念佛三昧，呢樣喺古今高僧當中都極為少見。大師嚴持戒律，纖毫不犯，從來唔舉目視女人。雖終日忙於弘法利生事業，但大師嘅衣服和碗布都係自己擦洗，從來唔會揾人代勞。大師從唔同人談笑遊戲，講無意義嘅話，做無意義嘅事，杜絕一切名利之念。外出時亦唔與人同行，都係一個人獨行，以免談論世事妨礙念佛。唔論走到邊度，只要睇到有毀壞嘅寺院或佛塔，大師都會出資請人修繕。大師仲有一個名號，叫光明和尚，因為佢口念一聲佛號，即有一道光明從口而發。唐高宗聽聞後，賜大師號為光明和尚。各地僧眾仰慕大師聖德，紛紛前嚟拜師求道。悟真寺規模不斷擴大，至大師43歲時，已擁有佛寺群落6處，僧眾1000餘人，殿宇亭堂4000多間，山上山下綿延4公里之多。大師喺度開展教學與弘法，悟真寺亦因此成為淨土宗嘅根本祖庭。大師唔單止佛法造詣深厚，仲具有卓越嘅藝術才華。咸亨3年，大師60歲時，唐高宗發心喺龍門修福造佛，善導大師作為總設計師同監造者，締造咗龍門大佛呢一個馳名古今嘅世界級藝術瑰寶。除咗雕塑之外，大師仲在詩歌、音樂、書法、繪畫等方面留低咗大量作品。法事讚、般舟讚、往生禮讚均以梵貝唱讚嘅形式詮釋淨土，其內容多為優美嘅詩歌，一生書寫阿彌陀經10萬卷，近代有真跡出土。繪製西方變相圖300餘幅，敦煌千佛洞嘅觀經曼陀羅亦出自大師之手。永隆2年3月，大師正喺實際寺內指導畫西方變相圖。有一日，佢忽然催促畫工加快速度，盡快完工，同弟子講佢好快就要往生啦。幾日之後，喺大眾念佛聲中，大師遺言詳細，返到西方淨土，世壽69。大師往生之後，高徒懷運法師揀擇終南山禮嘅神和園最為靈秀之地，建塔立碑，塔名為崇靈塔。後來弟子們又依塔建寺，寺名為香積寺。幾十年之後，有後善導之稱嘅少康大師曾特別前往長安光明寺善導大師嘅影堂，恭敬瞻禮善導大師遺像，刻願一見大師。頂禮之際，
大師為像境化成咗金色佛身，顯現在空中。呢一個感應好快流傳開嚟，後世皆公認善導大師係彌陀化身。作為淨土宗嘅開宗祖師，善導大師對後世嘅習批本應惠及千古。但遺憾嘅係，由於唐末會昌泛難以及五代十國嘅戰亂，包括淨土宗開宗立教嘅根本祖典《觀經四帖疏》在內嘅絕大部分著作，均在中國境內失傳咗。淨土宗嘅正宗傳承就此中斷。在隨後1000多年嘅時間裏面，廣大淨土行人缺乏純正嘅理論指導，只好引用他宗他派唯靠自力嘅修行理念嚟解釋仰仗佛力加持嘅淨土法門，致使南轅北轍，痛失往生大利。直到民國時期，譚鸞道卓善導大師一脈嘅著作，先由楊仁山居士從國外請回。印光大師拜讀之後，終於得見淨土宗真貌。在佢嘅極力倡導下，善導大師創建嘅淨土宗再次煥發出光芒，引導一批又一批淨土行人踏上咗必定往生嘅光明大道。